내 이름은 정다운. 오늘은 아빠 혼자 치킨을 먹는 거 아니겠어? 소스를 확인해보니까 이건 양념치킨이야. 준내 이 맛있는 걸 혼자 먹다니? 도저히 화를 참을 수가 없어서 심한 욕을 해버렸어. 아니? 이건 맥주 아니야? 와, 이분 선 넘으시네. 아사히랑 스텔라도 먹은 거야? 준내 2캔이나 먹다니? 이 돈이면 루다랑 내 간식을 한 보따리는 사오겠다. 내가 장담하건대 아빠는 오늘 나를 준내 좋아하는 이모랑 삼촌들에게 큰 저항을 받을 것이야.